뭐야 이거? 스테이지야 스테이지. 무대. 파이팅. 훈육이래 훈육. 아 잠깐만. 아 잠깐만. 어디가? 아니. 뭐가 무서워? 아니 이거 술래 있어? 아니 우리 아니 이게 문제 여기 아까 문자 온 게. 아 여기 열지 마. 가. 여기 안 되는 거지? 모르겠어. 아니 그러니까 우리가 아 여기 되잖아. 우리 학용품을 찾아서 여기 돼. 여기 문제를 아 왜 나 혼자 보내? 너가 뭐가 무서운데? 너가 뭐가 무서운데? 뭐가 왜 무서운데? 이들이야? 학용품 찾으라면 그 없잖아. 없어요 여러분. 어떡해요? 근데 그 문제 푸는 데가 밑에 층에 문제 푸는 데가 3학년 7반 들어갔는데 그 문제 푸는 데